มาครับ มากินข้าวเที่ยงกันครับ นี่ ซุปปลากระป๋องใส่บักเขือเด้อครับเด้อ เพราะว่าหยัง เพราะว่าบักเขือมันหน่อย สองสามหน่วย ก็เลยเอามาซุปใส่ไอ้ปลากระป๋อง ก็เลยเอิ้นว่าซุปปลากระป๋องใส่บักเขือ นี่ ผักแกล้ม ผักกาดขาว หอมแดงใหญ่นะครับเด้อ หอมใหญ่ นี่ มะระขี้นก ยอดมะระขี้นก ถั่วพู ก็มีแจ่วนี่ข้างๆ มาครับ มากินกันครับ หิวแล้ว พักเที่ยงครับ พักเที่ยง ข้าวเที่ยง ข้าวฮ้อนๆ ใหม่ๆ มันก็เลยติดช้อนนะครับเนาะ กินแต่ยำไป เอามาซุป แซ่บคือเก่าแหละ เมนูแบบยำปลากระป๋องอะ คล้ายๆ กัน แต่ยำปลากระป๋องก็บ่ใส่บักเขือเด้ อันนี้ยำปลากระป๋องก็ต้มใส่บักเขือใส่ มาตำใส่น้ำ ก็เลยเอิ้นว่าซุปปลากระป๋องใส่บักเขือ พริกแพง พริกแพงครับ พริกแพง ยอดมะระขี้นกงามงาม บ่ได้ใส่ช้อนกลางเลยครับเด้อ กินเองคนเดียว หอมแดงไง หอมแขก หอมแขก เสียงดังนี่ได้เหรอ เถียงกัน เสียงข้างนอกดังเข้ามาหน่อยเด้อครับเด้อ บ่ได้ เนี่ย บ่เก็บเสียง ของบ่เก็บเสียงครับ ขอโทษขออภัยนำเด้อครับเด้อ เขาไม่กินข้าวเที่ยงกันเสียงดังแล้ว ขอโทษ ก็มากินข้าวเที่ยงกันเสียงดัง แซ่บบ่ดีกว่า ซุปปลากระป๋อง แซ่บอยู่ คลิปนี้ผมก็ขอจบไว้แค่นี้นะครับเด้อ ฝากกดไลค์ กดแชร์ กดกระดิ่งติดตาม กดกระดิ่งแจ้งเตือน เพื่อที่บ่ได้พลาดคลิปต่อไป ขอบคุณ FC เก่า FC ใหม่ ขอบคุณ FC ทั่วโลกด้วยนะครับเด้อ ที่เข้ามาติดตามนะครับเด้อ ที่เข้ามารับชม สวัสดีครับ